އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އިޒްނާ އިބްރާހިމް، އެލްކޭޖީ އޭ. އަޅުގަނޑު މި ގެނެސްދެނީ ވާހަކައެއް. ވާހަކަ ނަމަކީ މަޑިއެއްލަންދޫ. އާލާ ހަވީރު ހިނގާލަންދިޔަ. އާލާއަށް މަޑި އެއްލާތަން ފެނުނު. އާލާ ބައްޕަ ގާތު ބުނި. އާލާ ބުނި މަޑި އެއްލަން ދާން ބޭނުމޭ. ބައްޕަ ބުނި ފޮޅުވަތް ނިންމީމަ ދެވޭނެ. އާލާ ހެނދުނު އަނެއްކާ އާލާ ބައްޕަ ކައިރީގަ ބުނި މަޑި އެއްލަން ހިނގާ ދަމާ. ބައްޕަ ބުނި ފޮޅުވަތް ނިންމީމަ ދެވޭނެ. އާލާ މަންމަ ކައިރީގަ ރޮއިގެން ވެސް އުޅެނޭ ދެވޭތޯ ބަލަން. އާލާ މަންމަ އެކަމާ އަޅާވެސް ނުލިޔޭ. އާލާ އެންމެ ފަހުން ފޮޅުވަތް ނިންމިއޭ. އާލާއަށް ބައްޕަ ބޮޑު މަޑިއެއް ގެނެސްދިނޭ. އާލާ ބައްޕައާ މަޑި އަރުވަން ދިޔައޭ. މަޑިއާއެކު އާލާ މައްޗަށް ނޭރީ ހަމަ ކިރިޔާއޭ. އާލާ މަޑި ބަހައްޓަނީ އެނދު ކާރީގައި. ޝުކުރިއްޔާ. މި ވާހަކައިން ލިބޭ ޢިބްރަތަކީ، ބަސް އެހުމުން ލިބޭ ފައިދާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު ތަޒާ، އުމުރު 14. އަޅުގަނޑުގެ ކުލާހަކީ އެލްކޭޖީ ބީ. އަޅުގަނޑުމެން ވާހަކަ ކިޔާނެ. އެއްސަހަރެއްގަ އުޅުންޏާ ބަސްނާހާ ކުއްޖަކާ ބަސްއަހާ ކުއްޖަކާ. އެއްދުވަހަކު ދިޔައީ ބަސްއަހާ ކުއްޖާ ބަސްނާހާ ކުއްޖާ ހިނގާލަން. ދެން ބަސްނާހާ ކުއްޖާ މަންމަ ބުންޏޯ އަންނާށޭ ގެއަށް ދާން. ބަސްނާހާ ކުއްޖާ މަންމަ ބުނީ، ބަސްނާހާ ކުއްޖާ ބުނީ ނުދާނަމޯ ގެއަކަށް. ދެން ބަސްއަހާ ކުއްޖާ މަންމަ ބުނީ އަންނާށޭ ގެއަށް ދާން. ދެން ބަސްއަހާ ކުއްޖާ މަންމަ އެކު ގެއަށް ދިޔައީ. ދެން އައީ މިނިކާދާތަ. ދެން ރިހަ ކައްކާލާފަ ކާލީ. އެހިސާބުން އެވާހަކަ ނިމުނީ. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ އުޝާ. އަޅުގަނޑު ކިޔަވަނީ އެލްކޭޖީ ސީގަ. އަޅުގަނޑު ކިޔަވަން ކިޔާ ވާހަކައަކީ ބުޅާ ވާހަކަ. އެއްސަހަރެއްގަ އުޅުނީ ބުޅާ. އެ ބުޅާ އުޅުނީ ރަށުތެރެއަށް ދާން. މަންމަ ބުނީ ރަށުތެރެއަށް ނުދާށޭ. އެހެން ގޮސް ރަށުތެރެއަށް ދިޔައީ. ދެން ގެއެއް ފެނިގެން އެ ގޭތެރޭ ވަދުނީ. އެ ގޭގަ އިނީ މަހެއް. އެ މަސް ކާލާފަ މި ދައްތަ އައީ ރުޅިއައިސް. ދެން ދައްތަ ހުރީ ދަޑި ބުރިން ޖަހަން. ދެން ފައްސާލި. ދެން ކޮންމެސް ދޮންބެ މި އައިސް މި ގަހުގަ އެއްސި. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު ޒާރާ އަޙްމަދު. އަޅުގަނޑު ކިޔަވަނީ އެލްކޭޖީ ސީ ކްލާހުގަ. އަޅުގަނޑު މިއަދު މިއުޅެނީ ތިކުދިންނަށް ކިޔާދޭން ވަރަށް ރީތި ވާހަކައެއް. އާގިލް ބަސް އެހީމާ ލިބުނު ހަދިޔާ. ހިނގާ ފަށާލަން. އާގިލް އުޅުނީ ވިލިގިލީގަ. މަކައަކީ އާގިލްގެ ރައްޓެހި މާކަނާ. މިއަދު އަތިރިމަތިން ދަނިކޮށް ބާއްވާފަ އާދޭ މަންމަ ބުނި. ބަސް އަހާ އާދިލް ކަކުނި ބާއްވަން ދިޔަ. ކުއްލިއަކަށް ކޯމަހެއް އެއްގަމަށް އުރުނު. މޫދަށް ދާކަށް އެ ކޯމަހަކަށް ނޭނގުނު. ކުއްލިއަކަށް ކޯމަހެއް އެއްގަމަށް އުރުނު. މޫދަށް ދާކަށް އެ ކޯމަހަކަށް ނޭނގުނު. އާގިލް އެހީވި. އާގިލަށް އިތުރު ރައްޓެއްސެއް ލިބުނު. މަ ކިޔާނީ ކޯމީ އާގިލް ބުނި. އާގިލަށް ކޯމީ ލިބުނީ މަންމަގެ ބަސް އެހީމަ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު މިޢުރާޖް މައުރޫފް. އުމުރަކީ 5 އަހަރު. އަޅުގަނޑުގެ ކްލާހަކީ އެލްކޭޖީ ޑީ ކްލާސް. އަޅުގަނޑު ތިކުދިންނަށް ކިޔާދޭން މިއުޅެނީ ކޮރޯނާ ވައިރަސް. އިނގޭތަ؟ އަހަރެންނަކީ ވައިރަހެއް. ފުލޫ އަދި ރޯގާގެ އާއިލީ ކުއްޖެއް. ނަމަކީ ކޮރޯނާ ވައިރަސް. އަހަރެން ވަރަށް ދަތުރު ކުރާ ހިތްވޭ. އެއްރަށުން އަނެއްރަށަށް، އަދި އެއްއަތުން އަނެއްއަތަށް. ދަތުރު ކުރުމަކީ ވަރަށް ކުރާ ހިތްވާ ކަމެއް. ތިޔަކުދިން އަޅުގަނޑުގެ ކިބައިން ސަލާމަތް ވުމަށް އެދޭ ނަމަ، ގިނަ ގިނަ އަތްދޮވުމަށް، އަތްދޮވުމަށް ގެއިން ބޭރަށް ދިއުމުގެ ކުރިން މާސްކް އެޅުމަށް ހަނދުމަ ކުރައްވާ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޝިޔާ އިލްޝާ. އަޅުގަނޑު ކިޔާދޭން އުޅޭ ވާހަކައަކީ މިރުސް ކުކުޅު. ކޯރެއްގަ އަށަރު ފަށުކާލް މިރުސް ކުކުޅެއް ހުއްޓޯ. ކުކުޅު އުޅުނީ ވަރަށް އަވަދިވެގެންނޭ. އެސޮރު ހާލި ހެދުމުން ތަންތަން ހޯދާ ބެލިއޭ. އައްސަލާމު ޢަލައިކުމް. ތަކެއް ފެނުން ކުކުޅެއް. ކޯރާ. މީ ރަނގަޅު ތަނެއް. ކޯރާ ދުރުވީމަ ވަރަށް އަމާންވާނެ. ބަކް، ބަކް، ބަކް. ކުކުޅު އެތެރެއަށް ވަނެ. ކާކު އަހަރެން ގެޔަށް ވަނީ؟ މީ މީހެއްގެ ގެއެއްތަ؟ އާ، މީ އަހަރެންގެ ގެ. ތިނެއް. ގޭގެއަށް ވަން ހުއްދަ ހޯދަން ވާނެ ސަލާމް ކޮށް. ކުކުޅު ބިރުގަތޭ، ކުކުޅު މާފަށް އެދުނޭ. ކުކުޅަށް މާފަށް އެދުނޭ. އެއްފަހަރު ކަމަށް ކުކުޅަށް މާފަށް އެދުނޭ. ކުކުޅު ހުރިހާ ކުދިން ހުއްދަ ހޯދަން ވާނެ، ސަލާމް ގޮވަން ވާނެ. ހުރިހާ ކުދިން ގޯސްކަމެއް ވެއްޖިޔާމު މާފަށް އެދެން ވާނެ. ގޭގެއަށް ވަނުމުން ކުރިން ހުއްދަ ހޯދަން ވާނެ، ސަލާމް ގޮވަން ވާނެ. މީ ރީތި ސިފައެއް، މީ ރީތި އާދައެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ވާހަކަ ރީތިވާނެ ކަމަށް އުއްމީދު. ޝުކުރިއްޔާ. މިއަދަކީ ބޮޑު އީދު ދުވަސް. ސުންބާރި ކޮއްކޮ ބައްޕައާއި އީދު ސަލާމް ކުރި. ސުންބާރި ކޮއްކޮ މަންމައާއި އީދު ސަލާމް ކުރި. ސުންބާރި ކޮއްކޮ ދޮންބެއާއި އީދު ސަލާމް ކުރި. ސުންބާރި ކޮއްކޮ ދައްތައާއި އީދު ސަލާމް ކުރި. މީ އުފާވެރި އީދެކޭ.